나날이 퇴화하는 효과음이 있다? 어떤 시리즈의 주인공인 카미조 토우마는 이매진 브레이커라는 능력을 가지고 있죠. 나온 작품별로 효과음이 다른 것으로도 유명합니다. 그러던 와중 2018년에 나온 어마금 3기 효과음은 호불호가 많이 갈렸는데 한번 들어볼까요? 경쾌했던 효과음에서 F1 레이싱에서 나올 법한 그런 소리로 변경되었죠. 근데 듣다 보니 적응이 된 건지 개인적으로는 또 괜찮을지도. 그래도 옛날 효과음이 임팩트가 있긴 해.